날씨가 더워지면 부엌에 들어가기 싫은 거 아니야? 빨리 이 이동식 선풍기를 구매하세요. 벽에 걸어. 온 공간이 순식간에 시원해졌어요. 큰 풍력, 1초 쿨링. 90도 접이식, 4단 풍속. 리모컨이 있어 벽걸이 및 탁상용 가능. 넣고 싶은 대로 할 수 있어요. 부엌에 하나 걸으면 볶을 때 되게 시원해요. 화장실에 하나 걸으면 남편은 화장실에 가도 나오려고 하지 않아요. 무드등도 가지고 있고 밤에 잘 때 그것을 침대 머리맡에 놓아. 디퓨저가 선풍기에 따라 흔들리니 온방에 좋은 냄새가 가득해요. 사용한 후 접어서 수납하여 공간을 하나도 차지하지 않고 너무 편해요.